নবীর আগমনর দিন খুশি অইলাম, মিছিল গইল্লাম, মাথার মইধ্যে পতাকাযুক্ত হঅর বেড়াইলাম। এক ঢাহদি আল্লাহু লেহা আছে, আরেক ঢাহদি মুহাম্মদ লেহা আছে, মাঝখানে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কলেমা লেহা আছে। এই কলেমা লেহাওয়ালা মাথার স্টিকার ইয়ান, এক ঢাহদি আল্লাহু, আরেক ঢাহদি মুহাম্মদ। মিছিল যেঁত্তে শেষ অই গিয়ই, বিরিয়ানির প্যাকেট যেঁত্তে ফাই ফেলাইলাম, এবার আস্তে গরি মাথাত্তুন ওই স্টিকার ইয়ান লইয়েরে ডাস্টবিনত ফেলাই দিলাম, নাউজুবিল্লাহ। ইন মৌলইত্তু ওয়াজ গরা ফরে না? দুনিয়াত বেগ্গিন বুঝো, ইয়ান ন বুঝো? যারার দিলত মইধ্যে নবীর মুহাব্বত থাইবো, ইতারার দিলত মইধ্যে নবীর শহর মদিনাতুল মুনাওয়ারারও মুহাব্বত থাইবো। যারার দিলত নবীর মুহাব্বত থাইবো, ইতারার দিলত মইধ্যে নবীর সরাসরি ছাত্র সাহাবায়ে কেরামর মুহাব্বত থাইবো। যারার দিলত নবীর মুহাব্বত থাইবো, তারার দিলত মইধ্যে আল্লার পয়গাম্বরর ভাষা আরবিরও মুহাব্বত থাইবো। যারার দিলত মইধ্যে নবীর মুহাব্বত থাইবো, তারার দিলত মইধ্যে নবীর ওয়ারিশ উলামায়ে কেরামের প্রতিও শ্রদ্ধা মুহাব্বত থাহা ফরিবো। যারা নবীরে মুহাব্বত গরে, ইতারা মদিনা শরীফরেও মুহাব্বত গরে, মদিনার মাটিরে ফইজ্জন্ত মুহাব্বত গরে। ইয়া ফকিহুল হিন্দ, ইমামে রব্বানি, আবু হানিফায়ে সানি, মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, আঁরার আকাবির মুরব্বি অলর অন্যতম, ব্রিটিশ খেদাও আন্দোলনের অন্যতম লড়াকু সৈনিক মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, একজন দরবেশ, একজন সুফি, একজন সাধক। ইবার দিলত মইধ্যে আল্লার পয়গাম্বরর কি রকম মুহাব্বত আছিল চঅন। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইরে উজুরর একজন শাগিরিদ, উজুরর একজন ছাত্র আইয়েরে মদিনাতুল মুনাওয়ারাত্তুন কিছু খেজুর হাদিয়া হিসাবে দিয়ে, দিয়েরে কি হঅর, হুজুর, উন আঁই অনল্লাই আইন্নি দে মদিনাতুর রসুলত্তুন, রসুলর শহর মদিনাতুল মুনাওয়ারাত্তুন অনল্লাই হাদিয়া হিসাবে আইন্নি দে। ও ভাই, নবীর মুহাব্বতর প্রমাণ কি? যিবায় নবীরে মুহাব্বত গরে, ইবা নবীর শহররও মুহাব্বত গরে। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই যেঁত্তে নাকি খেজুর উন লইয়ে, উন বলে ডেলি দুয়া তিন্নার ধরা খার। সাধারণত আঁরার দেশত খেজুর হাইয়েরে দানা যিবা আছে ইবা এনগরি মালা মারে। কিন্তু মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই এই বারত মইধ্যে খেজুর উন হাইয়েরে খেজুরর দানা উন বলে মালা ন মারের, বেগ্গুন বালুশর নিচে জমা গরি গরি রাহের। সুবহানাল্লাহ। যেদিন বেগ্গুন শেষ অই গিয়ই, হাদেমরে ডাইক্কে, কে? উন ভালা গরি ফুয়াবি, ফুয়াইয়েরে উন ফিছি ফেলাবি, ফিছিয়েরে উগ্গুয়া শিশরিত ভরিয়েরে আঁল্লাই আবার আনিবি। হাদেমে মনে গরিয়ে দে হনো ওষুধ টষুধ বানাইবো দে, আল্লার নুয়া হনো ওষুধ ফাইয়ে দে অইবো দে। ইতে যেন হইয়ে এন, ওই খেজুর উন ফুয়াইয়ে, ফুয়াইয়েরে উন ফিছি, উন শিশাত ভরিয়েরে গুরি ইন মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইর আতত আনি দিয়ে। আল্লাহু আকবার। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই ওই খেজুরর বিচি, খেজুরর দানা, উনরে ফিছিয়েরে যেই গুরি অইয়ে, ইন বলে সুরমা হিসাবে নিজর চোগত মইধ্যে ব্যবহার গরে। সুরমা বানাই ইনরে। হাদেমে বলে মাতি উইট্টে, "হুজুর, দুনিয়াত সুরমার অভাব অইয়ে দে নাইচ্চে ইয়া? আঁই তো হনো ওষুধ টষুধ বানার বুলি ঢার গি। অনর বিভিন্ন লক্ষ লক্ষ শাগরিদ আছে, ভক্ত আছে, মুরিদান আছে। অনে হবর দিলে সুরমার ফাআর উদ্দা হাঁদত গরি লই আইবো দে এইল্লা মানুষ আছে। অনে সুরমার জাগাত মইধ্যে খেজুরর বিচি হদুন কা চোগত মইধ্যে ঢইলতে লাইগ্গন, ন বুঝিলাম।" মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই ইবা হদ্দে, ও আমার খাদেম, আঁই জানি সুরমা আলাদাভাবে ফা যায় দে ইয়ান আঁত্তুন জানা আছে। আঁই ইত্তার অর্ডার দিলে সময় আইবো দে ইয়ান আঁই জানি, কিন্তু যেই তারিখত মইধ্যে এই খেজুরুন আঁরে দিয়ে, দিবার সতি হইয়ে দে উন দুনিয়ার যে হনো জাগার খেজুর নয়, উন অইয়ে দে মদিনাতুর রসুল, মদিনা শরীফর খেজুর। এই খেজুরুন হাইয়েরে আঁই যদি দানাওয়া মেডিত মালা মারি, মানুষ অলে ঠেঙর তলে দিলে মদিনা শরীফর মাটির অসম্মানি অইবো দে। আঁই মদিনা শরীফর মাটিত অইয়ে দে খেজুরর দানাউন মাইনষর ঠেঙত বাজিবো দে এতল্লাই বুলিয়েরে আঁই উনরে সুরমা বানাই নিজর চোগত ব্যবহার গরির দে। সুবহানাল্লাহ। পৃথিবীত যুগে যুগে আল্লাহ পাক রব্বুল আলামিন মানব জাতির হেদায়ত এবং মুক্তির লাই যে সমস্ত নবী রসুলগণ দুনিয়ার মইধ্যে প্রেরণ গরি গিয়ে, ফাটাইয়ে, সমস্ত নবী রসুলগণের মধ্যে সর্বশ্রেষ্ঠ এবং সর্বশেষ রসুল অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবী সর্বশ্রেষ্ঠ নবী, ইয়ান যেন মানন্নান আবশ্যক, জরুরি, বাধ্যতামূলক। আঁরার নবী সর্বশেষ নবী দে, ইয়ানও মানন্নান জরুরি, বাধ্যতামূলক, আবশ্যক। হনকিয়ে আঁরার নবীরে যদি শ্রেষ্ঠ নবী মানে, শেষ নবী ন মানে, সাথে সাথে ইবা কাফের অই যাইবো। এতল্লাই সমগ্র বিশ্বর মুসলিম উম্মার ঐক্যমত ফতোয়া অইয়ে দে, মির্জা গোলাম আহমদ কাদিয়ানি এবং তার সমস্ত অনুসারী অল নিঃসন্দেহে কাফের। ومن شك في كفره فهو كافر। যারা সন্দেহ পোষণ গরিবো কাদিয়ানি সম্পর্কে, তারা কাফের অয় কি নয়, সন্দেহ গরিবো দে ইতারাও কাফের। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে, ومن طلب الدليل على نبوته فهو كافر। কাদিয়ানি সম্প্রদায়রে যারা এতটুকু সুযোগ দিবো যে নবী হদ্দে ইয়ানল্লাই দলিল দে, এদ্দুর সময় যারা দিয়ে তারাও কাফের। সুযোগ দিয়া যাইতো ন, বেলা দলিল, নিঃসন্দেহে কাদিয়ানি সম্প্রদায় কাফের। ও কাদিয়ানিও কাফের। আঁরার নবী সর্বশ্রেষ্ঠ নবী, ইয়ান যেন আঁরার ইমানর অংশ, আঁরার নবী সর্বশেষ নবী, ইয়ানও ইমানর অংশ। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসে পাকত বয়ান ফরমার, إن الله فضلني على الأنبياء وفضل أمتي على الأمم। আল্লাহ পাক রব্বুল আলামিন আঁরে সমস্ত নবী রসুলগণের মধ্যে শ্রেষ্ঠত্ব, শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়ে। আবার আঁর উম্মতরে আল্লায় সমস্ত উম্মতর উঅদ্দি শ্রেষ্ঠ উম্মতর বৈশিষ্ট্য, শ্রেষ্ঠ উম্মত হিসাবে আল্লায় কবুল গরি। সুবহানাল্লাহ। এতল্লাই সমস্ত নবী রসুলগণের মধ্যে আঁরার নবী অইয়ে দে শ্রেষ্ঠ নবী, আঁরার নবী শেষ নবী। আঁরার নবীর মোহাব্বত, নবীর ভালোবাসা, ইয়ান ইমানের পরিপূরক। অর্থাৎ একজন মানুষ পরিপূর্ণ ইমানদার অইবল্লাই নবী প্রেম শর্ত, নবীর মোহাব্বত শর্ত। যিবার দিলত যত বেশি নবীর মোহাব্বত, ইবার ইমান তত বেশি পরিপূর্ণ। হাদিসে পাকত আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. আল্লাহর পয়গম্বরে বয়ান ফরমার, তোঁয়ারা অতক্ষণ পর্যন্ত পূর্ণাঙ্গ, কামেল, মুকাম্মল, পরিপূর্ণ ইমানদার হতে পারবে না, যতক্ষণ পর্যন্ত আমি নবীর মহাব্বত তোমাদের অন্তরে, তোমাদের পিতামাতা, তোমাদের ছেলে সন্তান, তোমাদের দলীয় নেতা নেত্রী, এমনকি পৃথিবীর সব কিছুর চাইতে আমি নবীর মহাব্বত যতক্ষণ তোমাদের অন্তরে বেশি হবে না, ততক্ষণ পর্যন্ত তোমরা পরিপূর্ণ ইমানদার হতে পারবে না। এক সাহাবী রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হঅদ্দে, يا رسول الله، متى تقوم الساعة؟ কিয়ামত হঁত্তে অইবো? আল্লাহর পয়গম্বরে সাহাবী ইবাত্তুন প্রশ্ন গরের, ما أعددت لها؟ কিয়ামত হঁত্তে অইবো, হঁত্তে অইবো, এনগরি স্লোগান দঅদ্দে, কিয়ামতল্লাই কি প্রস্তুতি গ্রহণ গরিয়ো? তহন সাহাবী ইবায় নির্দ্বিধায় হঅদ্দে, إني أحب الله ورسوله। ওগো আল্লাহর হাবিব, কিয়ামতল্লাই তেমন হনো সম্বল আঁই জোগাড় গরিত নঅ ফারি, কিন্তু আঁই আল্লাহ এবং আল্লাহর রসুলরে মহাব্বত গরি। আল্লাহর পয়গম্বরে বয়ান ফরমার, المرء مع من أحب। দুনিয়াত তুঁই যিবারে মহাব্বত গরিগো, ময়দানে মাহাশরত আল্লায় এইবার ফোঁয়ারে তোঁয়ার হাশর নাশর গরিবো। সুবহানাল্লাহ। নবীর মহাব্বত ইমানর পরিপূরক। ইমান পরিপূর্ণ অইবো দে নবীর মহাব্বত তাইলে। হযরতে উমর ইবনুল খাত্তাব, মুসলিম বিশ্বের দ্বিতীয় খলিফা, অর্ধ পৃথিবীর শাসক, হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বরর হাছে আইয়েরে হঅদ্দে, يا رسول الله، يا حبيب الله, আঁই অনরে মহাব্বত গরি, পৃথিবীর সব কিছুর চাইতেও বেশি মহাব্বত গরি, إلا من نفسي, কিন্তু আঁর জানত্তুন বেশি মহাব্বত অনরে নঅ গরি। তহন আল্লাহর পয়গম্বরে বয়ান ফরমার, উমর, তুঁই এহনো পরিপূর্ণ ইমানদার অইত নঅ ফারো। হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু কিছুক্ষণ চিন্তা গরি অন্তরর কাইফিয়ত, হালত, অবস্থা পরিবর্তন অই গিয়ে। আল্লাহর পয়গম্বররে হঅদ্দে, হুজুর, এই মুহূর্তে আঁই ঘোষণা দিলাম, আমি উমরর অন্তরত আঁর জানত্তুনও বারা, মালত্তুনও বারা, পৃথিবীর সব কিছুর চাইতেও অনে নবীর মহাব্বত আঁত্তুন বেশি। আল্লাহর পয়গম্বরে হঅদ্দে, الآن يا عمر। হাঁ, উমর, এহন ঠিক আছে, এহন তোঁয়ার ইমানে পরিপূর্ণতা ফাইয়্যে, এহন তুঁই পরিপূর্ণ ইমানদার। সুবহানাল্লাহ। এহন মহাব্বত হয় দে জিনিস ইয়ান দেহা নঅ যায়, বুঝা যায়। মহাব্বত হয় দে জিনিস ইয়ান ধরিত নঅ ফারে, কিন্তু মহাব্বত আছে নে নাই ইয়ান চিনা যায়, পরিচয় বাদ দিতে ফাআ যায়। কিয়া? যে যারে মহাব্বত গরে, ইবার মতো গরি চইলতো চায়। যে যারে মহাব্বত গরে, ইবার অনুসরণ গইত্তো চায়। যে যারে মহাব্বত গরে, ইবারে মডেল বানায়। যে যারে মহাব্বত গরে, জীবনর টার্গেট ইবারে বানায়। যারা আল্লাহর পয়গম্বররে মহাব্বত গরে, প্রকৃত মহাব্বত গরইন্যা আছিল দে আল্লাহর নবীর সাহাবায়ে কেরাম অল, সমস্ত সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এমনভাবে মহাব্বত গরি গিয়ে, সমস্ত সাহাবায়ে কেরাম অলে নিজর জীবন, নিজর যৌবন, নিজর সব কিছু আল্লাহর পয়গম্বরর আদর্শর সামনে বিলীন গরি দিয়ে, কোরবানি গরি দিয়ে, আল্লাহর পয়গম্বরর আদর্শর বাইরে এক চুল পরিমাণ তারা বাইরে কদম নঅ মারে। ইতারারে হয় দে সত্যিকারর আশেকে রসুল, তারারে হয় দে সত্যিকারের নবীরে মহাব্বত গরইন্যা। যিবায় যত বেশি আল্লাহর পয়গম্বরর আদর্শরে মহাব্বত সহকারে লালন পালন গরে, মহাব্বত সহকারে পালন গরে, ইবারে হয় দে সবচেয়ে বড় আশেকে রসুল। সুবহানাল্লাহ। যেমন রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুইজন সাহাবী প্রতিনিধি বনিয়েরে এক বাদশার দরবারত গিয়ে, বিভিন্ন রাষ্ট্রর বিভিন্ন প্রতিনিধি অল এই বাদশার দরবারত মেহমান অইয়্যে, রাষ্ট্রীয় মেহমানহানাত। তহন তারার সামনে যহন হানা আনি দিয়্যে, এই হানার বেলাত আল্লার পয়গাম্বরর সুন্নত অইয়্যে দে, দস্তরহানা বিছাইয়েরে হন, হনো হানা যদি দস্তরহানাত ফরি যাগই, ইয়ান যদি ফরিষ্কার হানা অইয়্যে দে অয়, তইলে ইয়ান এত্তুন তুলিয়েরে হন, ইয়ান অইয়্যে দে আল্লার পয়গাম্বরর সুন্নত। ওই দুইজন সাহাবি দুনুজন হানা হাইতে বইস্যে, বইয়েরে দেহেদ্দে হানার টুকুরা এক্কান একজনর আতত্তুন দস্তরহানাত ফরি গিয়্যে। ইবা ইয়ান টুকুরা ইয়ান লইয়েরে হার, এদ্দুর ডাহাদি যিবা আছে ইবা এনগরি গুতা মারি কিনকিনি দি। এই, যেডে এডে সুই সেপ মারস মানে কি? ইন আইস্যে রাষ্ট্রীয় মেহমানহানা। এডে যদি এক্কান দস্তরহানাত হানা ফরি গিয়ে দে, ইয়ানও ফেঁডে হাইলে, মাইনষে হইবো দে, সাহাবা মুসলমান অলর প্রতিনিধি হতুন আইস্যে তুঁই হইল্যা নাদান, রাক্ষস, জিন্দেগিত হানা ন দেহে বাংলার। এক্কা গরি হানার টুরা ফরি গিয়ে দে, ইয়ানও ফেঁডে হা ফরে না, এন ন গরিস। এন হই, ডাহদি আছে দে ইবা, ইবারে এক্কা গরি এনগরি গুতা দিয়ে। ইবা কি হর? أأترك سنة حبيبي لهؤلاء الحمقاء. আল্লার পয়গম্বরর সাহাবি যারা প্রকৃত আশেকে রসুল আছিল, আল্লার পয়গম্বরর আশেক আছিল, ইবা ডাক মারিয়েরে স্লোগান দের বলিষ্ঠ কণ্ঠে, ডাক মারিয়েরে আওয়াজ গরিয়েরে ইবা হর, أأترك سنة حبيبي لهؤلاء الحمقاء. ও আমার সফর সঙ্গী, আমার ভাই, আঁরে ইন কি হইলে? আঁই দুনিয়াদার এই সমস্ত বেকুফুনরে সন্তুষ্ট গরিবল্লাই, ইতারার সামনে আঁই বাহাদুর কুয়ালাইবল্লাই, ইতারার সামনে আঁই বালা কুয়ালাইবল্লাই, আমার নবীর আদর্শরে ছাড়ি দিয়ুম বুলি ঠার গিয়ো নাকি? আঁই তো মৃত্যু পর্যন্ত আল্লার পয়গম্বরর হাতত প্রতিজ্ঞা গরি দে, আঁই মৃত্যু পর্যন্ত আল্লার পয়গম্বরর আদর্শরে বাস্তবায়ন গরিয়ুম। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میری آنکھوں میں ہے، کعبہ میرے دل میں۔ প্রকৃত আশেক হয় দে ইতারারে না। বউত ভাইয়ে অলে আঁরারে নবীর দুশমন হয়। আল্লায় তারা বেগ্গুনরে সহি বুঝ দান গরুক। বেদাতি ন ডাইক্যো আল্লার ওয়াস্তে। ইতারা বেদাতি ন ডাইক্যো। উন আঁরার ভাই, ন বুঝি হঅর দেরি, হদিন ন বুঝিবো, ইনশাআল্লাহুল আজিজ। আঁরা আশাবাদী, হেকমতর সহিত, এখলাসর সহিত, যত বেশি সুন্নতর হতা হোয়াত থাইবো, ইনশাআল্লাহ একদিন না একদিন সমস্ত বেদাত বিলুপ্ত অইয়েরে প্রতি ঘরে ঘরে আল্লার নবীর আদর্শ সুন্নত প্রতিষ্ঠা অই যাইবো, ন বুঝি হঅর দে। অথচ আঁরার সমস্ত মুরব্বি অল, আকাবির অল, তারার সামনে সারা পৃথিবী আনি দিলেও নবীর সুন্নতর বেলাত হনিক্কাই আপোষ ন গরে। নবীর সুন্নতরেই প্রাধান্য দিয়ে। চট্টগ্রাম জিরি মাদ্রাসা নাম হুইন্নন না? ন। 1910 ইংরেজিত জিরি মাদ্রাসা প্রতিষ্ঠা অইয়ে। প্রতিষ্ঠাতার নাম অইয়ে দে আহমদ হাসান সাব রহমতুল্লাহি আলাই, মাওলানা আহমদ হাসান রহমতুল্লাহি আলাই। ইবা এক সময় সফরত্তুন আইয়ের দে, রাস্তার মইধ্যে ভাত হাইবল্লাই হোটেলত ঢুইক্যে। রাস্তাত হদিন দোয়ানর এই বিভিন্ন সেন্টারে সেন্টারে হোটেল নাই নিয়া? ইন কি হয় দে ইয়া, রেস্টুরেন্ট হয় দে ফানলা। হ্যাঁ, তো হইতো দে হোটেল। এই হোটেলত ঢুইক্যে দে ভাত হাইবল্লাই। আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত অইয়ে দে ভাত হাইবার সতি নিচে বইয়েরে, হনো উজর ন থাইলে, নিচে বইয়েরে দস্তরহানা বিছাই গোলামর মতো গরি হঅ। কিয়া? হানা ইন তোঁয়ার সামনে এনে ন আইয়ে। হতজনর মেহনতর মাধ্যমে আল্লায় হানা ইন এডে আইন্যে। চইল হডে আছিল, ধান হডে আছিল, মরিচ হডে আছিল, লবণ হডে আছিল, অলইত হডে আছিল, সমস্ত অনুদান বেগ্গিন, উপাদান বেগ্গিন দিয়েরে তুঁই যেন এক গরাস ভাত গালত দর, বিসমিল্লাহ কেনে ন হইলে ও। ইন আল্লায় গরি কিন্তু ন না। উটলত ঢুকিয়েরে দেহে দে এডে বেগ্গিন চেয়ার টেবিল। মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই, যিবারে নবীর দুশমন হই গেইল দের ইয়া ভাই, ছয় এক্কান সুন্নতর বেলাত মইধ্যে ইবা নিজর সমস্ত মান ইজ্জত বেগ্গিনরে ঠেঙর তলে দি নবীর সুন্নতরে মাথার উঅর লই। ভাত হাইবার সুন্নত। হোটেলত ঢুকিয়েরে দেহেদ্দে বেগ্গুন চেয়ার টেবিলত বই বইয়েরে হার। মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, জিরি মাদ্রাসার প্রতিষ্ঠাতা মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, ইবা হদ্দে ভাই, আঁই তো চেয়ার টেবিলত ন হাই, আঁই নিচে বইয়েরে আঁর আজি নমাল ইয়ানরে দস্তরখানা বানাই দুয়া ভাত হাইতাম চাইদ্দে, দিত ফারিবা নি, বেচিবা নি? বয় ফুয়া যিবা আছে উয়াইতে হদ্দে, আঁত্তু সদরত্তু ফুছার লওয়া ফরিবো। সদরর এডে গেইয়্যে। হদ্দে ও সদর সাব, ইন্দি বুড়া মিক্কা ফঅল উগ্গা দেহা দে, ইবা বলে চেয়ার টেবিলত ন হাইবো, নিচে বইয়েরে ইবার আজি নমালরে দস্তরখানা বানাইয়েরে হাইবো। ভাত বেইচ্চুম নে? সদরে হদ্দে আরো ভালা না, চেয়ার এক্কান বাঁচিলে ইয়ত কাস্টমার আর উগ্গা বইত ফারিবো। ওই তো কুনত গরি দে গই। নিচে বইয়েরে হার। হনো শান শৌকত নাই। ইবা মুজাহিদে আজম। হত বড় জমিদার। হুজুর যিয়ত হানা হাইতে বইস্যে, ইয়ার ডাহাদি যিয়ান চেয়ার টেবিল আছে, ইয়ানর মইধ্যে জেন্টলম্যান দুয়া বই বইয়েরে চা হার। চা হাদ্দে আঁচা, চাওয়া লইয়্যে দে বাঁ আতত, সিগারেট লইয়্যে দে দেন আতত। দুনুয়া ফোঁয়ারে টানেদ্দে। মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, জিরি মাদ্রাসার প্রতিষ্ঠাতা মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই নিচে বইয়েরে সুন্নত মোতাবেক দস্তরখানা বিছাই হানা হার, আড্ডি ছুঁইয়েরে হার, বাসন ফুছিয়েরে হার, ওঁল ছাডিয়েরে হার, ইন বেগ্গিন হানা হঅনর সুন্নত আদাব। আল্লার পয়গম্বরে এভাবে শিক্ষা দিয়ে, যেইভাবে শিক্ষা দিয়ে এভাবে মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই হানা হার। ডাহদি জেন্টলম্যান যেই দুয়া আছে, উনে চাই চাইয়েরে আফসুস গরের, বুড়া ইবা হদিনর বইস্যে হন অইবো, কেনগরি হার চাওয়া। এন আড্ডি এন ছুঁই হা ফরে না, ফিলিট ইয়ান আত ধোয়া ফরিবো না। ইতারা তো ইবা হন ন চিনে। আরো কি হর? অ যেডা, অনরার দেশত কুত্তায় কি হায়? তার মানি ঠেস মারিল দে। এনগরি আড্ডি ইয়ানদ্দে ছুঁই হাই ফেলদ্দে, কুত্তার লাই এদ্দে ন রাহর, ঠেস মারেদ্দে। ও ভাই, ইয়র মইধ্যে বড় মুফতি সাব আছে, বাংলাদেশর হয়েকজন মুফতি অলর একজন অইয়্যে দে অনরার রাঙ্গুনিয়ার কৃতি সন্তান মুফতি ইনামুল হক কাসেমি দামাত বারাকাতুহুম, ফুছার লন। আঁই ফতুয়া দিদ্দে নয়, হুজুরত্তুন ফুছার লন। হনিকিয়ায় যদি আল্লার নবীর আদর্শ সুন্নতরে ন মানে, কাফের ন অইবো, কিন্তু ঠাট্টা বিদ্রুপ গইল্লে সাথে সাথে কাফের অই যাইবো। তুই ঠাট্টা গরি থাইতে ন। তুই নিজে মিসওয়াক ন গরর। তো মিসওয়াক গরে দে ইতারারে কি হর? মিসওয়াক উগ্গা লই, আর দুয়াজারি নাজিরার, দুয়াজারি নাজিরার। ঠাট্টা গরে। হার বিচার হনে গরিবো ভাই এডে? মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই যেত্তে আড্ডি ছুঁইয়েরে হার, বাসন ফরিষ্কার গরিয়েরে হার, ওই ডাহদি বই থাইক্যে দে জেন্টলম্যান উনে হদ্দে, হুজুর, অনরার দেশত মইধ্যে কুত্তায় কি হায়? মৌলানা আহমদ হাসান সাব ইবা তো জমিদার, ইবাত্তু হনিকিয়ারে ডরা ন ফরের। কিয়ল্লাই ডরর এক্কান উসুল ইমামে গজালি রহমতুল্লাহি আলাই লেইক্যে দে, বন্দা যিবায় আল্লারে ডরায়, সারা পৃথিবীয়ে বন্দা ইবারে ডরায়। মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই যেত্তে ইতারা প্রশ্ন গরি গিয়ে, ও যেডা, ও বুড়া মিয়া, অনরার দেশত মইধ্যে কুত্তায় কি হায়? মৌলানা আহমদ হাসানে জোয়াব দেদ্দে, আঁরার দেশর কুত্তায় ডেন আতে সিগারেট হায়, বাঁ আতে চা হায়। আর মাইনষরে ও জুতা দি বাড়ি দিয়া ফরে না? ইমামুল আতকিয়া আহমদ হাসান শাহ, ওজুদশ দর জাহাঁ পয়গামে রহমত, হায়াতে পাকশা নকশে হেদায়ত, বগু-ই গুলশনে কোরআন সুন্নত। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যিবা যত বেশি আল্লার পয়গাম্বরর আদর্শ এবং সুন্নতরে বাস্তবায়ন গরিবো, ইবা তত বড় আশেক, ইবার দিলত মইধ্যে তত বেশি নবীর মোহাব্বত আছে হোয়া যাইবো। নবীর মোহাব্বত নাই দে এইল্লা হনো মুসলমান নাই। মুসলমান বলতেই নবীর মোহাব্বত আছে। এতাল্লা হনো মুসলমান অলরে নবীর দুশমন ন ডাইবা, হনো মুসলমান অলরে নবীর গুস্তাখে রসুল হইয়েরে সম্বোধন ন গরিবা। কিয়া? ইবার দিলত নবীর মোহাব্বত আছে নাকি নাই, ইয়ান মাফিবার মিটার অনর হাতত নাই। ইয়ান মাফিবার মিটার অইয়্যে দে আল্লার পয়গাম্বরে ঘোষণা গরি গেইয়্যে। قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বর বয়ান ফরমার, من أحب سنتي, যারা নাকি আঁই নবীর সুন্নতরে মোহাব্বত সহকারে আদায় গরিবো, فقد أحبني, ইবায় আঁই নবীরে মোহাব্বত গরে। ومن أحبني, যারা আমি নবীরে মোহাব্বত গরে, كان معي في الجنة, জন্নতর মইধ্যে সেই উম্মত ইবা আমি নবীর সাথে একসাথে থাকিবো। সুবহানাল্লাহ। তাইলে যারা নবীরে মোহাব্বত গরে, যারার অন্তরত মইধ্যে নবী প্রেম আছে, ইতারা নবীর আদর্শর সামনে সারা দুনিয়ার, সারা পৃথিবীর সব কিছু বিসর্জন দিত ফারিবো, কিন্তু নবীর আদর্শর বিপরীত ইতারা কদম ন মারিবো। নবীর আদর্শর সামনে, নবীর আদর্শ তাহিতে বেঈমান কাফের অলর হনো নিয়ম নীতি ইতারা অনুসরণ ন গরে। যারার দিলত মইধ্যে নবীর মোহাব্বত থাইবো, ইতারার দিলত মইধ্যে নবীর শহর মদিনাতুল মুনাওয়ারারও মোহাব্বত থাইবো। যারার দিলত নবীর মোহাব্বত থাইবো, ইতারার দিলত মইধ্যে নবীর সরাসরি ছাত্র সাহাবায়ে কেরামর মোহাব্বত থাইবো। যারার দিলত নবীর মোহাব্বত থাইবো, তারার দিলত মইধ্যে আল্লার পয়গাম্বরর ভাষা আরবিরও মোহাব্বত থাইবো। যারার দিলত মইধ্যে নবীর মোহাব্বত থাইবো, তারার দিলত মইধ্যে নবীর ওয়ারিশ উলামায়ে কেরামের প্রতিও শ্রদ্ধা মোহাব্বত থাহা ফরিবো। যারা নবীরে মোহাব্বত গরে, ইতারা মদিনা শরীফরেও মোহাব্বত গরে, মদিনার মাটিরে ফইয্যন্ত মোহাব্বত গরে। ইয়া ফকিহুল হিন্দ, ইমামে রব্বানি, আবু হানিফায়ে সানি, মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, আঁরার আকাবির মুরব্বি অলর অন্যতম, ব্রিটিশ খেদাও আন্দোলনের অন্যতম লড়াকু সৈনিক মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, একজন দরবেশ, একজন সুফি, একজন সাধক। ইবার দিলত মইধ্যে আল্লার পয়গাম্বরর কি রকম মোহাব্বত আছিল চঅন। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইরে উজুরর একজন শাগিরিদ, উজুরর একজন ছাত্র আইয়েরে মদিনাতুল মুনাওয়ারাত্তুন কিছু খেজুর হাদিয়া হিসাবে দিয়ে, দিয়েরে কি হঅর, হুজুর, উন আঁই অনল্লাই আইন্নি দে মদিনাতুর রসুলত্তুন, রসুলর শহর মদিনাতুল মুনাওয়ারাত্তুন অনল্লাই হাদিয়া হিসাবে আইন্নি দে। ও ভাই, নবীর মোহাব্বতর প্রমাণ কি? যিবায় নবীরে মোহাব্বত গরে, ইবা নবীর শহররও মোহাব্বত গরে। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই যেঁত্তে নাকি খেজুর উন লইয়ে, উন বলে ডেলি দুয়া তিন্নার দ্বারা হার। সাধারণত আঁরার দেশত খেজুর হাইয়েরে দানা যিবা আছে ইবা এনগরি মালা মারে। কিন্তু মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই এইবারত মইধ্যে খেজুর উন হাইয়েরে খেজুরর দানা উন বলে মালা ন মারের, বেগ্গুন বালুশর নিচে জমা গরি গরি রাহের। সুবহানাল্লাহ। যেদিন বেগ্গুন শেষ অই গিয়্যই, হাদেমরে ডাইক্কে, কে? উন ভালা গরি ফুয়াবি, ফুয়াইয়েরে উন ফিছি ফেলাবি, ফিছিয়েরে উগ্গুয়া শিশরিত ভরিয়েরে আঁর লাই আবার আনিবি। হাদেমে মনে গইর্গে দে হনো ওষুধ টষুধ বানাইবো দে, আল্লার নুয়া হনো ওষুধ ফাইয়ে দে অইবো দে। ইতে যেন হইয়ে এন, ওই খেজুর উন ফুয়াইয়ে, ফুয়াইয়েরে উন ফিছি, উন শিশাত ভরিয়েরে গুরিন মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির আতত আনি দিয়ে। আল্লাহু আকবার। মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি ওই খেজুরর বিচি, খেজুরর দানা, উনরে ফিছিয়েরে যেই গুরি অইয়ে, ইন বলে সুরমা হিসাবে নিজর চোগত মইধ্যে ব্যবহার গরে। সুরমা বানাই ইনরে। হাদেমে বলে মাতি উইট্যে, "হুজুর, দুনিয়াত সুরমার অভাব অইয়ে দে নাইচ্চে ইয়া? আঁই তো হনো ওষুধ টষুধ বানার বুলি ঢার গি। অনর বিভিন্ন লক্ষ লক্ষ শাগরিদ আছে, ভক্ত আছে, মুরিদান আছে। অনে হবর দিলে সুরমার ফাআর উদ্দা হাঁদত গরি লই আইবো দে এইল্লা মানুষ আছে। অনে সুরমার জাগাত মইধ্যে খেজুরর বিচি হদুন কা চোগত মইধ্যে ঢইলতো লাইগ্যন, ন বুঝিলাম।" মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি ইবা হদ্দে, ও আমার খাদেম, আঁই জানি সুরমা আলাদা ভাবে ফা যায় দে ইয়ান আঁত্তুন জানা আছে। আঁই ইতার অর্ডার দিলে সুরমা আইবো দে ইয়ান আঁই জানি। কিন্তু যেই তারিখত মইধ্যে এই খেজুর উন আঁরে দিয়ে, দিবার সতি হইয়ে দে উন দুনিয়ার যে হনো জাগার খেজুর নয়, উন অইয়ে দে মদিনাতুর রসুল, মদিনা শরীফর খেজুর। এই খেজুর উন হাইয়েরে আঁই যদি দানাওয়া মেডিত মালা মারি, মানুষ অলে ঠেঙর তলে দিলে মদিনা শরীফর মাটির অসম্মানি অইবো দে। আঁই মদিনা শরীফর মাটিত অইয়ে দে খেজুরর দানা উন মাইনষর ঠেঙত বাজিবো দে এতল্লাই বুলিয়েরে আঁই উনরে সুরমা বানাই নিজর চোগত ব্যবহার গরির দে। সুবহানাল্লাহ। ও ভাই, এবার অনে প্রশ্ন গরন, নবীর মুহাব্বত হারে হয় দে? নবীর আগমনর দিন খুশি অইলাম, মিছিল গইল্লাম, মাথার মইধ্যে পতাকাযুক্ত হঅর বেড়াইলাম, এক ঢাহদি আল্লাহু লেহা আছে, আরেক ঢাহদি মুহাম্মদ লেহা আছে, মাঝখানে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কলেমা লেহা আছে। এই কলেমা লেহাওয়ালা মাথার স্টিকার ইয়ান, এক ঢাহদি আল্লাহু, আরেক ঢাহদি মুহাম্মদ। মিছিল যেঁত্তে শেষ অই গিয়ই, বিরিয়ানির প্যাকেট যেঁত্তে ফাই ফেলাইলাম, এবার আস্তে গরি মাথাত্তুন ওই স্টিকার ইয়ান লইয়েরে ডাস্টবিনত ফেলাই দিলাম, নাউজুবিল্লাহ। ইন মৌলইত্তু ওয়াজ গরা ফরে না? দুনিয়াত বেগ্গিন বুঝো, ইয়ান ন বুঝো? যিবাই মদিনা শরীফত পয়দা অইয়ে দে, মদিনা শরীফত ধরিয়ে দে খেজুরর দানা উন মেডিত বাজিবো দে চোগর সুরমা বানার, ইবা গুস্তাখে রসুল, ইবা রসুলর মুহাব্বত নাই। আর যিবাই রসুলর নাম সহ, কলেমার নাম সহ বিরিয়ানি ফঅনর ফরে ডাস্টবিনত ফেলাই দিবা আশেকে রসুল। অ ভাই, বিচার এডে ন অইবো? ময়দানে মাহাশরত আল্লার আদালতর মইধ্যে বিচার অইবো দে। এতাল্লাই খবরদার, আঁরা হনকিয়ারে বেদাতি ন ডাহির, হনকিয়ারে কাফের ফতোয়া ন দির। ও ভাই, হনো এক্কান হতা হইবার আগদি খুব বুঝি চিন্তি, ভাবি চিন্তিয়েরে হইবা। আঁর হতা ইয়ানর মাধ্যমে যদি নির্দোষ হনো মানুষ অলর বিরুদ্ধে মিথ্যা অফবাদ অই যাগই দে অয়, এইল্লা মিথ্যা অফবাদর নাফরমানির গুনাহ ইয়ান লই আঁত্তুন জাহান্নামত যা ন ফরিবো না? অনর তো কিয়ল্লাই নাই মানুষ অলরে হই। যারাত্তুন আল্লার পয়গাম্বরর মুহাব্বত আছে, মদিনাতুল মুনাওয়ারা, মদিনা শরীফর মুহাব্বতও আছে। ইমামে মালেক রহমতুল্লাহি আলাই, ইমামে দারুল হিজরত, ইমামে মালেক রহমতুল্লাহি আলাই, ইবা হত বড় আশেকে রসুল। মদিনা শরীফর এরিয়াত্তুন বাইর নয়, বাইর অইতে মনে হয় দে জাগাও নয়। সুবহানাল্লাহ। জাগা ইয়ানর এমন এক্কান তাসির, এমন এক্কান অ্যাকশন। জাগা ইয়ানর মইধ্যে যারা যায়, সাথে সাথে ইতারার ইমানর হালত পরিবর্তন অই যায়। আল্লার নবীর এশক এবং মোহাব্বত ইতারার অন্তরর মইধ্যে জাগরণ অই যায়। আল্লার পয়গম্বরর রওজায়ে আতহারর সামনে যাই, যেত্তে নাকি উম্মতে ডাক মারে, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন, আসসালাতু আসসালামু আলাইকা ইয়া শফিআল মুজনিবিন।" এন হইয়েরে যেত্তে ডাক মারে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, "সামিতুহু", উম্মতে রওজায়ে আতহারত আইয়েরে আঁরে সালাম দিয়ে দে ইবা আঁই নিজর হানে ফুনি। সুবহানাল্লাহ। হদ্দে হুজুর, আসসালাতু আসসালামু আলাইকা আঁরা হইলে নে বেদাত অয় দে, তোঁয়ারা এডে যাইয়েরে হঅ দে, বেশকম আছে। উগ্গা অইয়ে দে নিজে আজিরি দিয়েরে নবীরে ইয়া রাসূলাল্লাহ হন, আর উগ্গা নবীরে নিজর হাঁছে আনিয়েরে ইয়া রাসূলাল্লাহ হন, বেশকম নাই নে? যা অইতারা হতা ন বুঝে। উগ্গা অইয়ে দে আঁই রাঙ্গুনিয়াত্তুন টিকেট গরাই এয়ারপোর্টত যাই, এডে আবার বিমানর টিকেট গরাই, 6 ঘন্টা বিমানত চড়ি মদিনাতুল মুনাওয়ারার এয়ারপোর্টত লামি, আল্লার পয়গম্বরর রওজায়ে পাকর মইধ্যে যাইয়েরে বাবুস সালামদি ঢুকি, রওজায়ে আতহাররে সামনে লই, আঁই যেত্তে নাকি সমস্ত আবেগ ভালোবাসা বেয়াগ্গিন এক্কান দি গরি ডাক মাইর্যুম, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ।" এভাবে গরি বন্দায় যেত্তে ডাক মারে, উম্মতে যেত্তে ডাক মারে, আল্লার পয়গম্বরে বয়ান ফরমার, "সামিতুহু", ও বন্দা, তোর সালাম আঁই নিজর হানে ফুন্নি এবং জওয়াব দি। সুবহানাল্লাহ। ইয়ত্তু আরেগ্গা মসলা বাইর গরো। আঁরার নবী রওজায়ে আতহারত মৃত নাকি জীবিত? দেহন না, এডে ওয়াবি ঢুকাই দিয়ে। ইয়ে সুন্নি সম্মেলন ওয়া। আঁরার নবী রওজায়ে পাকত মইধ্যে জীবিত নাকি মৃত? বেগ্গুনে ন হঅ দে কিয়ল্লাই, গেইল ফুনিলে গম লাইবো, ডঁর গরি হঅ। আঁরার নবী রওজায়ে পাকত মইধ্যে জীবিত নাকি মৃত? ও ভাই, এক্কা গরি ফুনো ইয়া। সমস্ত মানুষ বেগ্গুনে স্বীকারোক্তি দিল, বেগ্গুনে সাক্ষী দিল। আঁরার দারুল উলুম দেওবন্দ অইতে লইয়েরে সমস্ত আঁরার দেওবন্দি আলেম বেগ্গুনর আকিদা এবং বিশ্বাস অইয়ে দে আল্লার পয়গম্বর রওজায়ে আতহারত মইধ্যে জীবিত। সুবহানাল্লাহ। ইয়া আঁরা নবীরে মরা হইয়ি দে না? তো শুন শুন অনর্থক বকওয়াস হদিন সাধারণ মানুষ হদুনরে হঅর দে। উনত্তু হনো হাম নাই দে, অনর সামনে বইস্যে দে ন ভাই। এন শীতর মৌসুমত এদ্দুর দূরত্তুন আইয়েরে এদুগ্গুন মানুষ অনর সামনে বইস্যে দে, উন আল্লাহ প্রদত্ত আমানত নয় নে? এত বড় এক্কান মিছা হতা তারারে কিয়ল্লা হইলে ভাই? আল্লার পয়গম্বর রওজায়ে আতহারত মইধ্যে জীবিত, আঁরার নবী হায়াতুন নবী, জিন্দা নবী। দুনিয়ার হায়াত শেষ অই গিয়্যই, আঁরার নবী দুনিয়াত্তুন এন্তেকাল অইয়ে মানি দুনিয়ার 63 বছরর হায়াত শেষ অই গিয়্যই। বর্তমান রওজায়ে আতহারত মইধ্যে আল্লার পয়গম্বর আখেরতর হায়াতে জীবিত। ইয়ান আঁরা বেগ্গুনর আকিদা বিশ্বাস। আঁর হতা নয়, আল্লার পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, হনিক্যায় যদি আঁই নবীর রওজায়ে আতহারর সামনে আইয়েরে যদি সালাম পেশ গরি গিয়ো দে অয়, দরুদ ফরি গিয়ো দে অয়, আমি নবী নিজর হানে ফুনি, আর হনিক্যায় যদি দূরত্তুন ফরি গিয়ো দে অয়, রাঙ্গুনিয়ার জমিনত্তুন, ফারুয়ার জমিনত্তুন, শাবদিনগরর জমিনত্তুন, আরো যেদিগ্গিন বিশ্বর আনাচে কানাচে যত জাগা আছে, যে হনো জাগাত্তুন অনে যদি নবীর উঅর দরুদ ফরিগন দে অয়, আল্লারও কিছু নির্ধারিত ফেরেশতা আছে, তারার ডিউটি অইয়্যে দে সাইয়্যাহিনা ফিল আরদি ইউবাল্লিগুনি মিন উম্মতি আসসালাম। আল্লার পয়গম্বরে বয়ান ফরমার, আল্লারও কিছু নির্ধারিত ফেরেশতা আছে দে, তারার ডিউটি অইয়্যে দে দরুদ শরীফর ডিউটি। তারা হনে হন জাগাত দরুদ ফরিগে, ইবার নাম, বাফর নাম, হবার ফরিগে, ইন বেগ্গিন লিস্টি গরি প্রতি সোমবার এবং বৃহস্পতিবার রওজায়ে আতহারত মইধ্যে যাই আল্লার পয়গম্বরর হাঁছে জমা দে, সুবহানাল্লাহ। তইলে আঁরার নবী রওজায়ে আতহারত জীবিত। মরা নাকি জীবিত? ডঁর গরি হঅ, আঁরার নবী রওজায়ে আতহারত জীবিত। সমস্ত নবী অলর বৈশিষ্ট্য অইয়্যে দে, সমস্ত নবী অল এন্তেকালর সাথে সাথে নিজ নিজ কবরত মইধ্যে জীবিত। এডে আঁরার নবীও রওজায়ে আতহারত জীবিত। ইয়ত্তু তিন্নান হতা বাইর গরো। 1 নম্বর, সমস্ত নবী রসুলগণ আজীবন নিষ্পাপ, মাসুম, বেগুনাহ। হঅ চাই বাপ। সমস্ত নবী রসুলগণ আজীবন, হন ও, হতা বুঝা ন যার? এডে আমি তুমি সুতরাং অত ভিন্ন হইতে বুঝন না? সমস্ত নবী রসুলগণ আজীবন নিষ্পাপ, বেগুনাহ, হনো নবীত্তুন নবী অইবার আগেও গুনাহ নাই, ফরেও গুনাহ নাই, কবলান নুবুওয়া, বাদান নুবুওয়া, সমস্ত নবী রসুলগণ নিষ্পাপ। 2 নম্বর, সমস্ত নবী রসুলগণ এন্তেকালর সাথে সাথে জীবিত অই যায়। 3 নম্বর, জীবিত অইয়েরে ফারায় ফারায় সালামর লাই ন বেড়ায়। জীবিত তো অই যায় গই। তো জীবিত অয় বলি ইবা এনে ফারায় ফারায় মাহফিলে মাহফিলে সালামর লাই বলি ন দুঁরে। ইবা জীবিত অইয়েরে এডে রওজায়ে আতহারতই জীবিত তাহে, কিয়ত্তু সালাম দিয়া ফইল্লে, দুরুত্তু দিলে ফেরেশতায় ফোঁছাই দিবো, এডে যাইয়েরে যদি আদবর সহিত দিলে রসুলে নিজে জোয়াব দিবো। এত্তর সহজ হতান যদি আঁই ন বুঝি দে অয় বাপ, আঁর নান বদনসিব আর হন অইত্তারে। নবীর ইজ্জত কেনে বাড়িবো? অনে চঅন না। রসুলর ইজ্জত অইবো দে হঁত্তে, আদব অইবো দে হঁত্তে? আঁই নিজে যাইয়েরে যদি নবীরে সালাম গরগি দে অয়, ইয়ান না বেশি আদব অইবো? আঁর সালাম মা লইবল্লাই নবীরে উদ্দা লই আইলে ইয়ান আদব অইবো না? নবীরে ডাই আনি, আইয়্যো, ইয়ত্তু সালাম মা লই যো, ইয়ান অইবো না? আরো আশ্চর্য লাগে দে, সালাম তো এডে নবী আইস্যে বুলি হই ফেলাইয়্যে। আবার মুনাজাত গরে দে এডে হয় দে, আঁরার ইনর সোয়াব ইন মদিনা শরীফত ফোঁছাই দে। কে এডে আগে হয় দে না, আবার ফোঁছাই দিয়ে হইবে। হতা এক্কান আরেক্কান লই তাআরুজ ন অয়? তুই কাফিয়ার উগ্গা ছাত্র থাইতো না, এডে ঠাস গরি এতেরাজ গইত্তো। তুঁই সাধারণ মানুষ তো, ইতার চোক্কড়া তো আমিন হই ফেলাইয়্যে। কে ফুছার ন লয়, হুজুর, অনে ইত্তার হইলেন দে না, অনর ডাহা দে চেয়ার ইয়ানর মধ্যে রসুল আই বই থাইক্যে, তা আবার দরুদ তুন এডে ফাটাই দিলে, এডে থাকিল। আল্লার পয়গাম্বর রওজায়ে পাকত মইধ্যে জীবিত। হনো উম্মত যদি এরে রওজায়ে আতহারত মইধ্যে যাইয়েরে আল্লার নবীরে সালাম গরে দে অয়, নবীয়ে হদ্দে আঁই নিজর হানে ফুনি। এতাল্লাই যারাত্তুন নবীর মোহাব্বত আছে, ইতারা মদিনা শরীফর এরিয়ার ভিতর ঢুকিলে আর বাইর অইতো ন চায়। যারাত্তুন নবীর মোহাব্বত আছে, ইতারা মদিনা শরীফত ঢুকিলে এমন ভাবে চলাফিরা গরে দে, দূরত্তু তাই লাগে দে, উন বেগ্গুন ফাত্তর, উন হদুন গাছ, উন কেন মরা লাশ ফানলার। আল্লার নবীর আজমত, আল্লার নবীর বড়ত্বর সামনে, আদবর সামনে সমস্ত মানুষ বেগ্গুন একেবারে নরম অই যায়, বিনয় অই যায়। সুবহানাল্লাহ। এতাল্লাই যারারে আল্লায় তৌফিক দিয়ে ভাই, টিঁয়া আছে, বছরে বছরে যর, মাসে দুইবার যর, 2 মাস বাদে বাদে একবার একবার যর, খবরদার জাগা ইয়ানল্লাই বেয়াদবি ন গরিবা। জাগা ইয়ানর দাম হদ্দুর হইত্তারন নি? হদে আল্লার পয়গাম্বরর রওজায়ে পাকত যেই জাগার মাটিয়ে আল্লার পয়গাম্বররে চতুর্পাশে আগলে রাইক্যে, হদে জাগা ইয়ানর দাম, মাটি ইনর দাম আল্লার আরশ আজিমত্তুন বারা বেশি। সুবহানাল্লাহ। পাকিজাতর আজ আরশে বরিন জান্নাতে ফেরদৌস, পাকিজাতর আজ আরশে বরিন জান্নাতে ফেরদৌস, আরামগাহে পাকে রসুলে আরবি হ্যায়, আরামগাহে পাকে রসুলে আরবি হ্যায়। আই জায়েরে বাইতে নববী আদর হ্যায় ইয়ে, বেজাবতা ইহা জুম্বিশে লব বেআদবি হ্যায়। আহিস্তা কদম নিচি নেগাহ পস্ত হো আওয়াজ, খাবিদা ওয়াহা রুহে রসুলে আরবি হ্যায়, খাবিদা ওয়াহা রুহে রসুলে আরবি হ্যায়। যারারে আল্লায় তৌফিক দিয়ে জাগা ইয়ানত যাইবল্লাই, হবরদার এডে যাইয়েরে ভিডিও কলত মইধ্যে ন আসিবা, শক্ত বেয়াদবি। এডে যাইয়েরে উচ্চ আওয়াজে ন মাতিবা, শক্ত বেয়াদবি। এডে যাইয়েরে বেশি দুঁরা-দুঁরি ন গরিবা। এই জাগা ইয়ানত গেলে এমন ভাবে আঁডিবা দে, আল্লার নবীর এমন কিছু আশেক দেহা গেইয়ে জাগা ইয়ানত মইধ্যে, এডে যনর সাথে সাথে বাবুস সালামদি লাইনত যেঁত্তে ধরিয়ে, লাইন ধরি যেঁত্তে আল্লার নবীরে সালাম দিবাল্লাই যার, অনেকর চোখ উজু চাইলে দেহা যায় দে, চোখদি জার জার ফানি বাইর অর, চোখদি শুধু ফানি বাইর অর দে নয়, ইয়ান তো বাআদ্দি দেহা যাদ্দে চোখর ফানিয়ে না, ভিতরে ইবার অন্তরত মইধ্যে আল্লার পয়গম্বরর মোহাব্বত, আল্লার পয়গম্বরর ভালোবাসায় এমন ভাবে ইবার অন্তররে কম্পিত গরিগিয়ে দে, ইবার চোখে আর বরদাস্ত ন গরি জার জার হাঁদাত আছে, সুবহানাল্লাহ। کی بود یا رب که رو در یثرب بتها کنم، کی بود یا رب که رو در یثرب بتها کنم، گه به مکه منزلم گه در مدینه جا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، بر در باب السلام آیم بگریم زار زار، بر در باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شور واویلا کنم، گه به باب جبرئیل از شور واویلا کنم. আল্লার পয়গম্বরর রওজায়ে পাকত মইধ্যে যদি গেলে, হবরদার খুব আদবর সহিত এডে চলাফিরা গরিবা, বেয়াদবি ন গরিবা। নবীর জীবদ্দশায় নবীর মজলিসর যেই আদব রক্ষা গরা ফরে, নবী যেহেতু জিন্দা নবী, হায়াতুন নবী রওজায়ে পাকত জীবিত, সুতরাং এই রওজায়ে পাকত গেলেও আল্লার পয়গম্বরর সমস্ত আদব বেগ্গিন রক্ষা গরন ফরজ। যারা নবীরে মোহাব্বত গরে, ইতারা নবীর শহররে মোহাব্বত গরে। ইমামে মালেক রহমতুল্লাহি আলাইহি আল্লার পয়গম্বরর হত বড় আশেক, মদিনাতুল মুনাওয়ারাত মইধ্যে আছে, রসুলর হাদিসর দরস দের। মদিনা শরীফর মসজিদর বারান্দাত বইয়েরে ইমামে মালেকে হাদিসর দরস দের। কিন্তু হনো সময় হনো মিক্কা যা ফইল্লে ঠেঙর মইধ্যে স্যান্ডেল ন দিতো। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ শারিদ অলে হদ্দে, হুজুর, মদিনা শরীফর এই গরম মাটি, অনে এভাবে স্যান্ডেল ছাড়া হইল্লা আঁইট্টো লাইগ্গন, এইল্লা উত্তপ্ত গরম অই গিয়ই দে বালুর উঅরদি স্যান্ডেল ছাড়া হইল্লা আঁইট্টো লাইগ্গন? ইমামে মালেক রহমতুল্লাহি আলাই শারিদ অলরে হদ্দে, ঘরর মালিক ঘরর আঙ্গিনাত মইধ্যে এডে স্যান্ডেল ছাড়া আঁডনর সম্ভাবনা আছে। আল্লার পয়গাম্বরে অইত ফারে জাগা ইনত মইধ্যে কদম ফেলাইয়্যে, যেই জমিনত নবীর কদম ফরিবো, এই জমিনত আমি ইমাম মালেক সেন্টল ঠেঙত দি কেনে আইট্টুম, বেয়াদবি ন অইবো না? সেন্টল ঠেঙত ন দের। শুধু তা নয়, মদিনা শরীফর এরিয়াত্তুন বাইরে ন যায়। বউত কিয়ে হদ্দে, হুজুর এক্কা গরি আইয়্যো না আঁরার এডে। ইমামে মালেকে হদ্দে, না, না, আঁই মদিনাতুল মুনাওয়ারার এরিয়াত্তুন বাইরে ন যাইয়ুম। হদ্দে, হুজুর কিয়া? হদ্দে, আঁই প্রতিজ্ঞা গরি আইস্যি দে, আল্লায় আঁর মউত্তান যেন মদিনা শরীফর মইধ্যে গরে, সুবহানাল্লাহ। دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ যারা নবীর পাগল, ইতারা মদিনার পাগল। সুবহানাল্লাহ। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হত বড় আশেকে রসুল আছিল। আল্লার হাঁছে শেষ রাতিয়া উডি রাইতর শেষ ভাগর এক ভাগর মইধ্যে আল্লার হাঁছে উডিয়েরে কি চাদ্দে? ধন দৌলত ন চার। আল্লার হাঁছে উডিয়েরে মুনাজাতত হাঁদি হাঁদি মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লাত্তুন খুঁজেদ্দে কি, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا، جسے چاہے تو دے دنیا کی شوکت، ہمیں مست اطاعت کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ যারা নবীর আশেক, ইতারা মদিনা শরীফরও আশেক। সুবহানাল্লাহ। ইমামে মালেক মদিনা শরীফত্তুন বাইর ন অয়। একদিন রাতিয়া স্বপ্নত দেইক্যে আল্লার পয়গাম্বররে। হাদিস শরীফর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم: من رآني في المنام فقد رآني، فإن الشيطان لا يتمثل في صورتي. আল্লার পয়গাম্বরে বয়ান ফরমার, আঁর হনো উম্মত যদি স্বপ্নর মইধ্যে আঁরে দেইক্যে দে অয়, فقد رآني, অবশ্যই অবশ্যই আঁর উম্মতে আঁরেই দেইক্যে। কিয়া? হদ্দে শতানে সব কিছুর আকৃতি ধারণ গরিত ফাইল্লেও আমি নবীর আকৃতি শতানে ধারণ গরিত ন ফারে। শতানরে আল্লায় এই সুযোগ, এই ক্ষমতা ন দে, তুই সব কিছুর আকৃতি ধারণ গরিত ফারিবি, কিন্তু আঁর নবীর আকৃতি ধারণ গরি ধুকা দিত ন ফারিবি। সুবহানাল্লাহ। আল্লার পয়গাম্বররে স্বপ্নত দেইক্যে, এইল্লা অনেক মানুষ আছে, অনেক আল্লার বন্দা আছে, আগেও আছিল, এখনো আছে। আল্লার নবীর লই স্বপ্নর মইধ্যে মুলাকাত অয়। যারা আঁরার নবীরে স্বপ্নত দেইবো, ইতারার লাই জাহান্নাম হারাম অই যাগই, জন্নত ওয়াজিব অই যাগই। আল্লার পয়গাম্বররে খাবর মইধ্যে, স্বপ্নর মইধ্যে দেহন নান, ইয়ান সম্ভব। আল্লার নবীরে এইল্লা বিভিন্ন আশেক অলে খাবর মইধ্যে দেইক্যে, আর বউত আল্লার নবীর আশেক অল আছে দে, আল্লার হাঁছে এগজা হাঁদাত থাকে, کم از کم خواب میں دکھلا دے یا رب، کم از کم خواب میں دکھلا دے یا رب، مجھے رخسار انوار محمد، مجھے رخسار انوار محمد۔ আল্লার নবীর কিছু আশেক অল আছে দে, সব সময় আল্লার হাঁছে হাঁদে, পরওয়ারদেগারে আলম, আঁরে অন্তত স্বপ্নর মইধ্যে অইলেও আঁরার নবীর চেহারায়ে আনোয়ারগান এক্কা দেখাই দন, সুবহানাল্লাহ। ইমামে মালেক রহমতুল্লাহি আলাইহি আল্লার পয়গাম্বররে স্বপ্নত দেইক্যে, স্বপ্নর মইধ্যে ইমাম মালেকে আঁরার নবীত্তুন ফুছার লদ্দে, হুজুর, আঁই আর হতদিন বাইচ্যুম? কিয়া? ফুছার লদ্দে কিয়ল্লা? এক্কা বাইরে যাইতো মনে হদ্দে, মদিনা শরীফত্তুন বাইরে যাইতো মনে হদ্দে, এক্কা বেড়াইতে আইবল্লাই। পয়গাম্বর স্বপ্নত মইধ্যে ইমাম মালেক রহমতুল্লাহি আলাইহিরে জোয়াব দের। ইমামে মালেকে প্রশ্ন গরেদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই হতদিন ফইয্যন্ত দুনিয়াত আর বাইচ্চুম? আল্লার নবী এভাবে ফাঁচ্চো আঙ্গুল দেহাইয়্যে। হউয়া। ফাঁচ্চো মানি 5 মিনিট অইত্তারে, 5 ঘন্টা অইত্তারে, 5 দিন অইত্তারে, 5 সাপ্তা অইত্তারে, 5 মাস অইত্তারে, 5 বছরও অইত্তারে। ঘুম ভাঁঙি গিয়ই। ইমাম মালেক ডরাই গিয়ই। ও মারে, আঁই আর হতদিন বাইচ্চুম, হুজুরে ফাঁচ্চো আঙ্গুল দেহাইয়্যে, হনো 5 মিনিট নি? হলমা তলমা ফরের। 5 মিনিট বাদে দেহেদ্দে জিয়াঁতা আছে। হয়তো অইলে 5 মিনিট, 5 মিনিট ন, 5 ঘন্টা অইবো দে ভালা। নোয়াজ দোয়া ফরের। 5 ঘন্টা যেত্তে গিয়ই, হয়তো অইলে 5 দিন অইত্তারে। ঘন্টা যেত্তে গিয়ই, 5 দিন অইত্তারে। তো 5 দিন তো বউত দেরি আছে। আঁই স্বপ্ন আনর ব্যাখ্যা কি অইত্তারে, ইয়ান এক্কা গরি জানি চাই। এই যুগত সবচেয়ে বড় স্বপ্নর ব্যাখ্যাদাতা আছিল দে রইসুল মুআব্বিরিন ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইহি। ইবনে সিরিনর হাছে ফাটাইয়্যে। হারে? হাদেমরে। কি হঅর? হঅদে, ইমাম ইবনে সিরিনরে যাইয়েরে হবি দে, উগ্গুয়া সাধারণ মাইনষে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নত দেইক্যে, ইবায় ফুছার লইয়্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন হদিন বাঁচিবো, তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবারে এনগরি ফাঁচ্চো আঙ্গুল দেহাইয়্যে, এহন ফাঁচ্চো আঙ্গুল মানি কি? 5 মিনিটত্তু 5 ঘন্টা ন অইবো দে ইয়ান ইবায় জাইন্যে, কিয়ল্লাই ইন দেইক্যে দে 5 ঘন্টা অই গিয়ই। এহন কি ফাঁচ আঙ্গুল মানি 5 দিন, নাকি 5 মাস, নাকি 5 বছর? ইয়ান এক্কা গরি জানি আ গই। চাইস, আঁর নাম ন হইস। দেইক্যো নিয়া? নিজরে কেনগরি লুকাই রাইক্যে দে। আর আঁরা এখলাসর ওয়াজ গরিদ্দে। হয়তো পোস্টারর মইধ্যে আঁর নাম নিচর দিকে, আঁই ন আইস্যুম। মরে। আঁর নামর শুরুদি আল্লামা কেন ন লেখ, ন যাইয়ুম। হায় রে। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ এনে এখলাস, উরুস্তু চলের ওয়াজ। আল্লাহ, আঁরা বেগ্গুনরে ফানা দঅ, আল্লাহ হেফাজত গরো। ইমামে মালেক রহমতুল্লাহি আলাইহি হঅদ্দে, আঁর নাম ন হইস। হাদেম গেইয়্যে ইবনে সিরিনর হাছে, সালাম হালাম গরি হঅদ্দে, হুজুর, আঁরার ইন্দি উগ্গুয়া মাইনষে স্বপ্নত দেইক্যে দে, উগ্গুয়া সাধারণ মানুষ। রাতিয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খাবত দেইক্যে, তো ইবা রসুলত্তু স্বপ্নর মইধ্যে ফুছার লইয়্যে দে ইবা বলে দুনিয়াত আর হদিন বাঁচিবো। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার উত্তর দিয়্যে দে এনগরি ফাঁচ্চো আঙ্গুল দেহাইয়েরে। এহন 5 ঘন্টা, 5 মিনিটত্তু 5 ঘন্টা ন অয় দে ইয়ান ইবায় জাইন্যে, কিয়ল্লাই ইন দেইক্যে দে 5 ঘন্টাত্তুন বেশ অইয়্যে। এহন ফাঁচ আঙ্গুল মানি কি 5 দিন, নাকি 5 মাস, নাকি 5 বছর? ইয়ান এক্কা অনত্তু জাইনতে হইয়্যে দে। ইমাম ইবনে সিরিনে হঅদ্দে, স্বপ্ন হনে দেইক্যে দে? হঅদ্দে উগ্গুয়া সাধারণ মাইনষে। হঅদ্দে জিন্দেগিত সাধারণ মাইনষে স্বপ্ন ইয়ান ন দেইবো। وہی ہے اہل دلبر، وہی اللہ کا بندہ۔ وہی ہے اہل دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ حقیقت میں وہی کامل شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ হনে দেইক্যে নাম হঅ। ইতে হঅদ্দে নাম ন হইতে হইয়্যে। ইবনে সিরিনে হঅদ্দে বেক্কিও হইতাম নয়। যা। ইতে বিয়ার আম্মুকে গিয়ে, আগে। ইমামে মালেকে হঅদ্দে, বেক্কে হইয়্যে নে? হঅদ্দে ন হয়। কিয়া? তুই গম গরি বুঝাই ন হঅ না? ও বেক্কিন বুঝাইয়েরে হইয়্যি। কিন্তু ইবনে সিরিন ইবা হদ্দে ন মানের দে, স্বপ্ন ইয়ান বলে সাধারণ হনো মাইনষে দেহে দে স্বপ্ন নয়, যিবায় দেইক্যে ইবার নাম হোয়া ফরিবো বলে, তই ব্যাখ্যা হইবো দে। ইমামে মালেক রহমতুল্লাহি আলাই, ইমামে দারুল হিজরত ইমামে মালেক, ইবা হদ্দে আইচ্ছা যা, আঁই দেইক্যি বুলি হইস। হাদেম আবার গেইয়্যে ইবনে সিরিনর হাছে, যাইয়েরে হদ্দে, হুজুর, স্বপ্ন ইয়ান সাধারণ মাইনষে দেইক্যে দে নয়, আঁর হুজুর ইমামে মালেক রহমতুল্লাহি আলাইহি দেইক্যে দে। ইবনে সিরিনে হদ্দে, ঠিক আছে। এই স্বপ্ন এই যুগত ইমাম মালেক ছাড়া আর কিয়ে দেইতো ন। ইন ইবার স্বপ্ন, সাধারণ মাইনষে কিল্লা হইবো? হদ্দে হুজুরে হইলে ন হইতো হইবো। আঁরার মুরব্বি অলর উসুল আছিল দে ইবা, এত বাহ বাহ ন আছিল, নিজরে যেদ্দুর ফারে লুকাই রাইক্যে, সারা পৃথিবীরে আবাদ গরি গিয়ে। ইয়ার এক্কা গরি মাতি জানিলে আল্লামা লেহা ফরের। ন? সারা বাংলাত আলু ছিঁড়ের। হ্যাঁ? সারা বাংলাত আলু ছিঁড়ি ফেলার। যুব সমাজের প্রিয় ব্যক্তিত্ব। ও ভাই, তুঁই সারা পৃথিবীর মানুষর প্রিয় ব্যক্তি অইয়েরে কি লাভ অইবো, আল্লাহর হাছে যদি প্রিয় অইত ন ফারো দে? নফস বেগ্গুনত্তুন আছে, খবরদার, উলামায়ে কেরামের তত্ত্বাবধানে যে সমস্ত মাহফিল অয়, এই সমস্ত কুপ্রথা ইন বন্ধ গরা ফরিবো, বন্ধ গরা ফরিবো। ইন উগ্গা মাঝেদি জুমলায়ে মুতারাজা হই দেরি। ছোঁড়ো গালে বড় হতা, বেয়াদবি অইলে মাফ গরি দিয়ো। আঁরার নামত যদি আল্লামা লেহে, আগে গুস্সা অইতাম, ইয়া গুস্সা ন, কিয়ল্লা হইতারা নি? আল্লামা ইবা আলিফ দি ধরি দে। ওয়ালাহুম আযাবুন আলিম নাই নি? আলমুনত্তুন আল্লামা অইলে নেহায়ত দর্দনাক, তো গই, এনো দর্দনাক। ইমামে মালেক রহমতুল্লাহি আলাইহি নিজরে এভাবে লুকাই রাহের, পৃথিবীত যত মানুষর দ্বারাই হাজার হাজার মানুষ গুমরা অইয়্যে, কিয়ল্লা অইয়্যে হইতারো নি, নিজরে নিজে কন্ট্রোল গরি ন ফারে দে। এতল্লা আল্লাহর হাছে দোয়া গরো গই, یا الٰہی، مجھ کو مجھ سے دور کر، یا الٰہی، مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ হদ্দে ইয়ান ইমাম মালেকে দেহিবো দে স্বপ্ন। যা যাইয়েরে তর হুজুররে হবি দে, 5 আঙ্গুল দেহাইয়্যে দে আল্লাহর পয়গাম্বরে, আল্লাহর রসুলে, 500 আঙ্গুল মানি 5 দিনও নয়, 5 সাপ্তাও নয়, 5 মাসও নয়, 5 বছরও নয়। পাঁচখান বিষয়ে কেবলমাত্র আল্লাহ ছাড়া আর কেয়াই ন জানে, রসুলে ইক্কা ইঙ্গিত দিয়ে দে। সুবহানাল্লাহ। ইনরে মুগিবাতে খামসা হয়। কোরআনে মজিদত আল্লাহ পাকে বয়ান ফরমার, إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, কিয়ামতর বিষয়ে পরিপূর্ণভাবে কিয়ামতর এলম আছে দে হাত্তুন? ন মাতের। কিয়ামত হন বছর, হন তারিখ, হত সনত অইবো দে, এই ব্যাপারে স্বয়ং সম্পূর্ণভাবে জানে দে হনে? আল্লাহ। এক হাদিস, হাদিসে জিব্রাইল হয়, ইবার মইধ্যে জিব্রাইল আলাইহিস সালাম ছদ্মবেশে আইয়েরে আল্লাহর পয়গম্বরর সামনে দুই জানু অই বইয়েরে, فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه. আল্লাহর পয়গম্বরর আঁটু মুবারকর সামনে ইবার আঁটু মুবারক এভাবে লাগাই দি, নিজর আত দুনিয়ান নিজর রানর উঅর অথবা আল্লাহর পয়গম্বরর রান মুবারকর উঅর রাহিয়েরে আল্লাহর নবীত্তুন কিছু প্রশ্ন গরের। প্রশ্নর এক পর্যায়ে যাইয়েরে জিবরাইল আমিন আল্লাহর পয়গম্বরর হাছে প্রশ্ন গরের, فأخبرني عن الساعة، قال ما المسؤول عنها بأعلم من السائل. আল্লাহর পয়গম্বরত্তুন জিবরাইল আমিনে ছদ্মবেশে প্রশ্ন গরের দে, মুহাম্মদ, আমাকে কিয়ামতের বিষয়ে অবগত করো। কিয়ামত হঁত্তে অইবো ইয়ান আঁরে এক্কা জানো। তে আল্লাহর নবী কি জোয়াব দিয়ে? লা আদরি, আঁই ন জানি, এন ন হয়। কি হইয়ে? যার কাছে প্রশ্ন করা হলো, সেও প্রশ্নকারীর মতো। প্রশ্নকারী যেমন জানে না, যার কাছে প্রশ্ন করা হলো, সেও জানে না। অর্থাৎ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই প্রশ্ন ইবার উত্তর আমি জানি না, এরকম বলে উত্তর দেয় নাই। কারণ কেয়ামত পর্যন্ত এই প্রশ্ন উত্থাপিত হবে, মানুষগণ জিজ্ঞেস করবে, "হুজুর, আপনারা কেয়ামতের কথা বলতেছেন, কেয়ামত কখন হবে?" এই প্রশ্নের উত্তর 1500 বছর পূর্বে আল্লাহর পয়গাম্বর নিজেই দিয়ে গেছেন। সুবহানাল্লাহ। 1500 বছর আগে রসুলে নিজে উত্তর দি গেইয়ে দে। তার মানে শুধু আঁই ন জানি দে নয়, কেয়ামত পর্যন্ত যেদুগ্গুনে প্রশ্ন ইবা গরিবো কেয়ামত হঁত্তে অইবো, জোয়াব অইয়্যে দে উগ্গুয়া, মাল মাসউলু আনহা বিআ'লামা মিনাস সাইল। কেয়ামতর বিষয়ে জানে দে হনে? ওয়া ইউনাজ্জিলুল গাইস, বিষ্টি হঁত্তে অইবো ন অইবো, হদিন অইবো, অইবো দে ইনর দ্বারা কি কি অইবো ন অইবো, ইন বেগ্গিন হনে জানে? আবহাওয়া অফিসে ন জানে? ও, ন জানে মানে? ইতারা হদ্দে ন নে? হদ্দে আবহাওয়া অফিসে কি জানে? হদ্দে সম্ভাবনা আছে, হয় দে। ইতা হইত ফারিবো নি গিয়া? ডিসেম্বর মাসর 18 তারিখ বেইন্যা 9টা 15 মিনিট 16 সেকেন্ডত্তুন 11টা 20 মিনিট 23 সেকেন্ড ফইয্যন্ত ঝর দিবো। নইলে তোঁয়ারা আঁরা মারি গিয়ুম। এন হইলে লাডি লই লইয়েরে আবহাওয়া অফিসর চারিকিনাদি মানুষ থিয়াই ন থাইবো, শুধু ঘড়ি চাইবো দে। 15 সেকেন্ডত্তুন যদি 16 সেকেন্ড যদি অই গিয়ে অই, এদ্দুরত ভাঁগার ন ধরিবো। এতল্লাই ইতে কি হয়? হয় যে সম্ভাবনা আছে, অইতো ফারে, এন হয় দে। আইচ্ছা, ইতাত্তু যাইয়েরে ফুছার লইয়ে চা, ও এবারত মইধ্যে ঝর দিবো, হদ্দে ইনর দ্বারা বইন্যা টইন্যা অইবো নে নাকি, এনে বাত্তু বারা যাইবো হালে তালে। হদ্দে ইন ন জানি। আইচ্ছা, ইয়ান হঅ চাই, এবারত মইধ্যে ঝর দিবো দে, ইয়ার আগদি ফিনফিনাইবো দে উগ্গুয়া, ফিনফিনি ঝর হয় দে, ইবার দ্বারা আমর বইলা আইবো নে ন আইবো, এক্কা হঅ চাই। হদ্দে ইয়ানও তো ন জানি। এবারত ঝর দিবো দে, ইনর দ্বারা খেত ফসল ভালা অইবো না হরাফ অইবো, ইয়ান এক্কা হঅ চাই। হদ্দে ইয়ানও তো ন জানি। তুই ইয়ানও ন জানিলে, ইয়ানও ন জানিলে তুই জানস যে কি? এতল্লাই এক্কা গরি জানে দে ইবারে জানানি ন হয়। উমুরে কুল্লিয়ারে বেলা ওয়াসেতা জানে দে ইবারে হয় দে হাকিকি জানানি। ইন্নাল্লাহা ইনদাহু ইলমুস সাআ ওয়া ইউনাজ্জিলুল গাইস ওয়া ইয়ালামু মা ফিল আরহাম। মার গর্ভত কি আছে নাই হনে জানে? আল্ট্রাসোনোগ্রাফি গরাইলে ন জানে? কি জানে দে? মাইয়াফোয়ানে মরতফোয়া উদ্দা জাইন্নে, তে আবার ডাক্তরত্তু ফুছার লর। হদ্দে ও ডাক্তর সাব, দেশর ফরিস্থিতি বড় ভালা নয়। ফোয়া যিবা অইবো বুলি হঅর ইয়া। ইতে আঁর হতা টতা ধরিবো নে নাকি আঁর কোয়ালর মইধ্যে চুন হালি মারিবো, অফরাধ টফরাধ গরিবো? ইয়ান এক্কা চঅ চাই মেশিনত। হদ্দে মেশিনত ন উডে। মানে, তে রাজনীতি হন্নে গরিবো চঅ চাই, হারন আঁই বিএনপির নেতা, ইতে আবার ধর গরিয়েরে অইন্য দল গইল্লে ঝামেলা ন, ঘরত হইজ্জা ন অইবো। ইয়ান এক্কা চঅ চাই মেশিনত, হদ্দে ইয়ানও তো ন জানি। তে বিয়া হত্তে গরিবো চঅ চাই, বেশি দূর অইলে আঁই বুড়া হালা আবার যাই ন ফারিগিম, হদ্দে ইয়ানও তো ন জানি। আইচ্ছা, হতদিন বাঁচিবো ইয়ান এক্কা হঅ চাই, হদ্দে ইয়ান। তুই জানস দে কি অডো? হদ্দে এক্কা গরি চিহ্ন চাইয়েরে জানে দে ইবারে জানানি ন হয়। জানানি হয় দে হারে? ইবারে বানাইবার 50,000 বছর আগে ফইয্যন্ত ইবার রিজিক যিবায় বানাই ফেলাইয়্যে, হডে থাহিবো ইয়ান যিবায় জানে, মিত্যু হডে অইবো ইয়ান যিবায় জানে, দল হন্না গরিবো ইয়ান যিবায় জানে, বিয়া হত্তু গরিবো ইয়ান যিবায় জানে, ইন বেগ্গিন বেলা ওয়াসেতা যিবায় জানে, ইবারে হয় দে আসল জানানি। এইল্যা জানইন্যা অইয়্যে দে একজন, ইবা হন বড় গরি হঅ চাই। ইন্নাল্লাহা ইনদাহু ইলমুস সাআ ওয়া ইউনাজ্জিলুল গাইস ওয়া ইয়ালামু মা ফিল আরহাম ওয়া মা তাদরি নাফসুম মাযা তাকসিবু গাদা। আগামী হালিয়ে অনে কি উপার্জন গরিবান হনে জানে দে? হঅ কি, আঁই ন জানি নাকি? হালিয়া তো আঁর প্রোগ্রাম সেটিং আছে। হডে? হডে আঁই শহরত যাই, বহদ্দারহাটর ইন্দি যাই, রিয়াজউদ্দিন বাজার, দোয়ান খুলি, ক্যাশত বই, টিঁয়া ফইসা লই, আবার বইয়েরে এডে নাস্তা ফানি গরিগিম। ইয়ান প্রোগ্রাম সেটিং। তো সেটিং দে হই ফেলে যাই, এবার রাইতর 9টা বাজে ফারোয়াত্তু টেলিফোন গরি দিয়ে, হডে শহরত। এই হালি 8টা বাজে দোয়ানত আইস, বুইজ্জস নে, চাবি লই, আঁই চাবি ফেলাইছি, দোয়ান খুইল্যুম। হাম আছে উডো। কর্মচারীরে টেলিফোন গরি হই দিয়ে। কর্মচারী 8টার জাগাত এব্বেরে 7টা বাজে অইতে আইগিয়ে, সদরর অর্ডার। আইয়েরে দোয়ানর সামনে থিয়াই 8টা যেঁত্তে বাইজ্জে টেলিফোন গরিগিয়ে। বাইর অইয়্যো না, হদ্দে আঁই তো এক্কা কক্সবাজার আইস্যি। কেন কক্সবাজার আইস্যি? তুই হালি আঁই টেলিফোন গরিগিয়ে দে এডে আইবা হইয়্যো দে না নে? হদ্দে উডা রাইতর 3:30টা বাজে আঁর তালই উগ্গুয়া মরি গিয়ে দে। হদ্দে ইয়ান আঁরে হালিয়া কেন ন হঅ? ইতে আঁরে হই মরি গিয়ে নে উডা তোরে হালিয়া অইতে হইদ্দে। ওয়া মা তাদরি নাফসুম মাযা তাকসিবু গাদা। ও বন্দা, তুঁই প্রোগ্রাম বানাইলা দে হালিয়াল্লাই যিয়ান ইয়ান অদে ন অইবো, অইত ফারে অইন্য জাগাত অই যাইবো, তুঁইও ন জানো। ওয়া মা তাদরি নাফসুম বিআইয়ি আরদিন তামুত। অ বন্দা, তুঁই হন জাগাত মৃত্যুবরণ গরিবা, হনকিয়ায় ন জানে, কেবলমাত্র জানে দে হনে, বড় গরি হঅ চাই। ইমামে ইবনে সিরিন রহিমাহুল্লাহ হঅদ্দে, হঅদ্দে ইমামে মালেকে স্বপ্নর মইধ্যে যে ফুছার লইয়্যে আল্লাহর পয়গাম্বরত্তুন আর হতদিন বাঁচিবো, ইয়ানর অর্থ অইয়্যে দে, হতদিন মানি এই ফাঁচকান বিষয় কেবলমাত্র আল্লায় জানে দে, আর হনকিয়ায় ন জানে। ইমামে মালেক রহমতুল্লাহি আলাই আর মদিনাতুল মুনাওয়ারার এরিয়াত্তুন বাইর ন অয়, মদিনাতুল মুনাওয়ারার এরিয়াত্তুন বাইর ন অয় দে কিয়ল্লাই? ইবার কলিজার ভিতর আল্লাহর পয়গাম্বরর মহব্বত আছে, এতাল্লাই মদিনাতুল মুনাওয়ারার মহব্বত আছে। যিবার দিলর ভিতর আল্লাহর পয়গাম্বরর মহব্বত থাহে, ইবা আল্লাহর পয়গাম্বরর সাহাবায়ে কেরামরও মহব্বত গরে। এতাল্লাই খবরদার, খবরদার, আল্লাহর পয়গাম্বরর সমস্ত সাহাবায়ে কেরামর প্রতি আন্তরিকতা, আজমত, বড়ত্ব, মহব্বত ইবান প্রকাশ গরিবান। হনো সাহাবায়ে কেরামর দুষর ফিছে ন ফরিবান। ও ভাই, খবরদার, খবরদার, আল্লাহর পয়গাম্বরর এন্তেকালর আগ মুহূর্তে আল্লাহর নবী এক্কান ওসিয়ত গরি গিয়ে, অইন্যাইন্য সব কিছু নসিহত ধইল্লেও ইবারে ওসিয়ত ধরিত ফারিবান। কি হইয়্যে? সতর্ক গরি গিয়ে দে, আল্লাহ আল্লাহ ফি আসহাবি, ও আমার উম্মত, আমার সাহাবায়ে কেরাম সম্পর্কে আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো। লা তাত্তাখিযুহুম গারাদাম মিন বাদি, খবরদার, আঁই নবী দুনিয়াত্তুন লুকায়িত অনর ফরে আমার সাহাবায়ে কেরামকে তোমরা সমালোচনার পাত্র বানাবে না। কিয়া? ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম, ওয়া মান আবগাদাহুম ফাবিবুগদি আবগাদাহুম। যারা আমার সাহাবায়ে কেরামরে মহব্বত গরিবো, আমি নবীর মহব্বত আছে দে এই সাহাবীরে মহব্বত গরের। তইলে হাদিসর অংশ ইয়ানর দ্বারা কি বুঝা যার? নবীর মহব্বত থাইলে অবশ্যই অবশ্যই সাহাবায়ে কেরামের মহব্বত থাহাই ফরিবো। কিয়া রসুলে হঅদ্দে, আঁর মহব্বত থাইলে ইবা অবশ্যই সাহাবায়ে কেরামরে মহব্বত গরিবো। ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম, ওয়া মান আবগাদাহুম ফাবিবুগদি আবগাদাহুম। আর যারাত্তুন আমি নবীর প্রতি বিদ্বেষ থাইবো, ইতারা আমি নবীর সাহাবায়ে কেরামর প্রতিও বিদ্বেষ রাইবো, নাউজুবিল্লাহ। এতাল্লাই যারা আল্লাহর পয়গাম্বররে মহব্বত গরে, ইতারা নবীর সাহাবীরেও মহব্বত গরে। হনো জাগাত যদি সাহাবায়ে কেরামের সমালোচনা অয়, ইতারা ইয়ত ন মাতি বই ন থাহে, ইয়ত প্রতিবাদ গরা ফরিবো। সাহাবায়ে কেরামের প্রতি সমালোচনা যারা গরে, ইতারার বিরুদ্ধে প্রতিবাদ গরন, ইয়ান এক্কান আল্লাহর পয়গাম্বরর মহব্বতর প্রমাণ। আঁর হতা নয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم، لعنة الله على شركم، لعنة الله على شركم. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মত, হনো জাগাত যদি দেইক্যো দে অয়, আঁই আঁর নবীর সাহাবী অলরে গাইল দের, তারার বিরুদ্ধে বিষোদগার গরের, তারার বিরুদ্ধে কালেমা লেপন গরের, তোঁয়ারা যদি দেইক্যো দে অয়, তইলে কেন গরিবা? সাহিত্যিকতা বেশি দেই, মাঝে মাঝে ইংরেজি ফুড়ার দেই, নামর শুরুদি ডক্টর লাগাইয়্যে দেই, চাইয়ো ইন ফুনি ফুনি বইয়েরে হল্লা লারিবা। যদি নবীর সমালোচনা, নবীর সাহাবীর সমালোচনা যদি বাইর অইয়্যে দে অয়, বৈঠক যিবার মইধ্যে নবীর সাহাবায়ে কেরামর সমালোচনা অইবো, আল্লাহর পয়গাম্বরে নির্দেশ দের দে ইয়ত্তু উডি যঅ গই। শুধু উডি যাইবা গই দে নয়, এনে আমাতত উডি গেলে ন অইবো। এ হই বাইর অইবা দে কি? লানাতুল্লাহি আলা শাররিকুম, লানাতুল্লাহি আলা শাররিকুম, লানাতুল্লাহি আলা শাররিকুম। এই যার মুখদি আল্লাহর নবীর সাহাবায়ে কেরামর বিরুদ্ধে হতা বাইর অইয়্যে, আল্লাহর নবীর শানত মইধ্যে যার গুস্তাখি ফাআ গেইয়্যে, তর উঅর আল্লাহর অভিশাপ ফরুক, অভিশাপ ফরুক, অভিশাপ ফরুক। এই শব্দ ইবা হইয়েরে মজলিস ইবা তিয়াগ গর। ইয়ান এক্কান নবী প্রেমের আলামত। কিয়া রসুলে নিজে হঅদ্দে, ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম। যারা আমার সাহাবায়ে কেরামরে ভালোবাসিবো, অবশ্যই আমি নবীর ভালোবাসা আছে দেই আমার সাহাবায়ে কেরামরে ভালোবাসের। ওয়ামান আবগাদাহুম ফাবিবুগদি আবগাদাহুম। যারা আমার সাহাবায়ে কেরামের প্রতি বিদ্বেষ রাইবো, আমার প্রতি বিদ্বেষ আছে দেই সাহাবায়ে কেরামের প্রতি বিদ্বেষ রাইক্যে দে। এতাল্লাই আল্লাহর পয়গাম্বরর মহব্বত মানি নবীর সুন্নতর মুহাব্বত, অর্থাৎ মুহাব্বত সহকারে নবীর সুন্নতর পালন গরা ফরিবো। দুনিয়া যিক্কা যাইবো যউকগই, আঁই আঁর নবীর আদর্শর বাদ দি কদম মাইত্তাম ন। ইয়ানর মইধ্যে প্রতিজ্ঞা গরা ফরিবো। মাইনষে আড়া দুনিয়াই ওয়াবি হঅগই, হার গালত হন আত দিবো ও, আঁত্তু আঁর হাম গরা ফরেদ্দে। আল্লার নবীর সুন্নতরে মুহাব্বত সহকারে পালন গরো। 2 নম্বর, আল্লার নবীর মুহাব্বত যদি তাহে দে অয়, নবীর শহর মদিনাতুল মুনাওয়ারার মুহাব্বত তাহা ফরিবো। 3 নম্বর, আল্লার নবীর মুহাব্বত যদি তাহে দে অয়, নবীর সরাসরি ছাত্র সাহাবায়ে কেরামর প্রতিও মুহাব্বত তাহা ফরিবো। 4 নম্বর, নবীর প্রতি যদি মুহাব্বত তাহে দে অয়, নবীর ওয়ারিশ উলামায়ে কেরামের প্রতিও শ্রদ্ধা, ভক্তি, মুহাব্বত তাহা ফরিবো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আল্লার পয়গম্বরর মুহাব্বত, আজমত, বড়ত্ব, শ্রদ্ধা, ইন বেগ্গিন আজান দে। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা।